경상도 사나이들을 따라간 곳은 부산 기장군. 멋스러운 기아 지붕에 정겨운 장독들이 운치를 더해주고 예스러운 황토집이 반기는 이곳. 아니 여기 음식점 맞아요? 때마침 삼삼오오 모여드는 사람들. 영화 촬영장 같은 이곳을 지나 여기로 저기로 뒤도 안 돌아보고 앞으로 전진. 대체 어떤 돌맛이 기다리고 있길래 기대된다 기대돼. 소문 듣고 찾아온 사람들로 가게하는 이미 만원. 그런데 그때 일동 주목. 테이블에 꽉꽉 들어찬 의문의 판 발견. 그 길이가 무려 3m하고도 20cm. 부산의 소문난 돌판이 오늘의 주인공. 철판구이집 아닌가요? 초대형 돌판에 첫 발을 내딘 주인공은 바로 소고기 등심. 부산에 왔으니 신선한 해산물도 노릇노릇 빠질 수 없고 대한민국 국민이라면 누구나 좋아하는 삼겹살까지 모두 돌판 위로 헤쳐 모여. 이거 처음이에요, 이런데. 이거 큰 거. 처음이지. 대박 커요. 왕입니다요 왕. 이게 마천석이라고 해가지고 오래 불을 떼어도 돌 자체가 깨지지 않고 구울 수 있도록 그렇게 제작해놨습니다. 야, 이렇게 돌판에 구우니까 야외에 가면 우리가 사실 이렇게 돌판에다가 구워 먹기도 하잖아요. 진짜 실내에서 먹는 거는 놀러 간 느낌 날 것 같아요. 대판 구워야 되는데 한 번에 다 구워갖고 한 번에 딱 정리 딱 돼. 얼마나 좋습니까? 그러니까. 이 정도는 돼야지 돌판이지. 맞죠? 어디 가서 구경도 못합니다. 와서 한번 보세요. 그런데 여기 또 한 번 사람들의 시선 집중. 거대한 돌판 위 가득 피어난 화려한 불쇼까지. 돌판에 한 번, 불쇼에 또 한 번. 고기 기름기, 잡냄새는 내가 책임진다. 노릇노릇 담백 그 자체 모든 부위. 타지 않고 알맞게 익은 고기는 상주쌈이 제자리 찾아 입속으로. 오, 어머니, 저도 한 손만 주 있어. 먹는 거 바라만 봐야 돼요. 가스 보이는 거 참숯보다도 돌판에 구우니까 고기가 육즙이 더 살아있네요. 돌판에 구우니까 고기 삼겹살하고 그 낙지 이런 게 굉장히 다른데 하고 맛이 완전히 차이 나네요. 기가 맛이 맛있습니다, 완전히. 오빠야 그리 맛있나. 육즙 그대로 초대형 모든 구이의 마지막 비밀은 바로 장작불. 200도에서 220도 정도가 최적의 온도로 보고 있고 또 그 온도에 맞추기 위해서 저희가 불을 조정하고 있거든요. 직접 준비한 장작으로 불을 이만큼 지펴주면 이번엔 돌판이 그 열을 꽉 잡아줄 차례. 덕분에 시간이 흘러도 딱딱해지기는커녕 말랑한 고기를 맛볼 수 있다는 말씀. 이 불판이 열이 뭐 굉장히 많이 올라서 그렇는가 일반 프라이팬에 굽는 거하고는 고기 육질의 차이가 확실히 많습니다. 육즙이 많이 나오고. 여기서 잠깐 그래서 준비한다. 똑같은 고기를 1번 일반 프라이팬과 2번 돌판에서 동일하게 구운다면 과연 맛에는 어떤 차이가 있을지 어디 한번 확인해 봅시다. 이번 이구동성으로 외치는 그 이름 2번 고기 당첨. 육즙이 좀 많이 난다고 해야 되나? 다른 고기 같아요. 같은 고기 맞아요. 이거는 뭐 좀 씹으면 부드럽고 좀 기분 맛 나는. 만장일치 초대형 돌판 완승. 귀하신 돌판이 아무나 발을 들일 수도 없다. 쪼민한 고기는 저리 치라마. 국내산 1등급을 큼직큼직 썰어내야 돌판 위로 오를 수 있다는데 고기 자체도 식감도 떨어지고 또 손님들이 드시기에 이제 너무 얇아버리면 금방 바삭바삭해지는 경향이 있기 때문에 2cm 이상의 두께를 맞추려고 노력을 합니다. 크기만 큰 줄 알았더니 오늘도 초대형 돌판에 흠뻑 빠진 사람들. 타지 않고 마르지 않는 촉촉 그 자체. 육즙을 그대로 간직한 초대형 돌판 모든 구이. 눈치 볼 거 없이 한 입 가득. 아하, 돌맛 한번 제대로 찾아왔는데 찾아왔어. 부산 와가지고 이 집에 안 오면 진짜 후회할 겁니다. 한번 와보십시오. 정말 돌판의 열기가 이열치열. 이 여름에 뜨거운 돌판에서 뜨거운 맛 한번 느끼십시오. 맛있습니다.